ރަސްމިއްޔާތު ތިބޭފުޅުންނަށް ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި ދައުލަތުން އިއްޒަތް މި އަރުވަނީ ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓުގެ ސީއީއޯ ސުލްޠާން ބިން ޢަބްދުއްރަޙްމާން އަލް މުރްޝިދަށް. މިގޮތުން އެމަނިކުފާނަށް މި އަރުވަނީ ނިޝާން މުލީގެ ޝަރަފުގެ އިއްޒަތް. އަދި ދިވެހިރާއްޖެއިން އެކި ގޮތްގޮތުން ޚިދުމަތް ކުރައްވާފައިވާ ފަރާތްތަކަށް ދައުލަތުން ދޭ އެންމެ މަތިވެރި ޝަރަފު މީގެ ކުރިންވެސް އެކި އެކި ބޭފުޅުން އަރުއްވާފައިވޭ. އޭގެ ތެރޭގަ ދިވެހި ދައުލަތަށް ޚިދުމަތް ކުރައްވާފައިވާ ރާއްޖޭގެ އެކި އެކި ފަރާތްތަކުގެ އިތުރުން ބޭރުގެ އެކި ގައުމުތަކާ އަދި ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ބޭބޭފުޅުން ވެސް ހިމެނިވަޑައިގަންނަވާ. މިގޮތުން މި ޝަރަފުގެ އިއްޒަތަކީ ރާއްޖެއަށް ދެމެހެއްޓެނިވި ގޮތެއްގައި އެކި ރޮނގުރޮނގުން ޚިދުމަތް ކޮށްދެއްވާ، ދިވެހި ރާއްޖޭގެ ތަރައްގީއާ ކުރިއެރުމާ އަދި ރާއްޖޭގެ އެކި ރޮނގުރޮނގުން ޚިދުމަތް ކުރައްވާފައިވާ ބޭފުޅުންނަށް ދައުލަތުން އަރުވާ ޝަރަފުގެ އިއްޒަތެއް. މިގޮތުން ޝަރަފުގެ އިއްޒަތެއް ގޮތުގަ މި އަރުވަނީ ނިޝާން މުލީގެ ޝަރަފުގެ އިއްޒަތްކަން ފާހަގަކޮށްލެވޭ. އަދި ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓަކީ ރާއްޖޭގެ ތަރައްގީގެ މުހިއްމު ބައިވެރިއެއް. ރާއްޖެއަށް ވަރަށް ގިނަ ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީފައިވާ ސައުދީގެ ފަންޑެއްކަން ފާހަގަކޮށްލެވޭ. ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ މައި ވައިގެ ބަނދަރު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ތަރައްގީގަ މުހިއްމު ބައިވެރިއެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. މިގޮތުން 1900ގެ އަހަރުތަކުން ފެށިގެން ވެސް ސައުދީ ފަންޑުން އަންނަނީ ރާއްޖޭގެ މައި ވައިގެ ބަނދަރު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ތަރައްގީގެ މަޝްރޫއަށް ވަރަށް ގިނަ ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެމުން. އަދި މިއަދު ޝަރަފުގެ އިއްޒަތް އެ ބޭފުޅަކަށް އެރުވިގެން ދާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ. ސައުދީ ފަންޑުގެ ފަރާތުން ވަނީ މި ހަމައެކަނި އެއާޕޯޓު މަޝްރޫއެއް ނޫން، އެހެނިހެން މަޝްރޫއުތަކަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދީފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ހުންނެވީ މި މާލަމުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ދަރުމަވަންތަ މާލަމުގަ. އަދި ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓުގެ އިސްވެރިޔާ ސުލްޠާން ބިން ޢަބްދުއްރަޙްމާން އަލް މުރްޝިދަށް މި އިއްޒަތް މި އެރުވެނީ ނިޝާން މުލީގެ ޝަރަފުގެ އިއްޒަތް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ހިޒް އެކްސެލެންސީ ސުލްޠާން ބިން ޢަބްދުއްރަޙްމާން އަލް މުރްޝިދަށް ދިވެހި ދައުލަތުގެ ޢިއްޒަތް ނިޝާން މުލީގެ ޝަރަފުގެ ޢިއްޒަތް އެރުވުމުގެ ރަސްމިއްޔާތު. Assalamu alaikum wa rahmatullahi wa barakatuh. A very good morning to you all. This ceremony is held to confer the Order of the Dignified Rule of the Mulige Dynasty of the Maldivian State on the Chief Executive Officer of the Saudi Fund for Development, His Excellency Sultan bin Abdurrahman Al Murshid. ނިޝާން މުލީގެ ޝަރަފްގެ ޢިއްޒަތް ނިސްބަތް ވަނީ އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީނަށް. މީ މީލާދީ ސަނަތުން 1893ގަ އަދި 1903ކުން 1934 ވަނަ އަހަރާ ދެމެދު ރާއްޖޭގަ ރަސްކަން ކުރެއްވި ބޭފުޅެއް. ރާއްޖޭގަ ފުރަތަމަ ޢަމަލު ކުރަން ފެށި ޤާނޫނު އަސާސީ ލިޔަން އަމުރު ކުރެއްވީ މި ރަދުންގެ ރަސްކަމުގަ. އެ ޤާނޫނު އަސާސީ ދިވެހިން ބަލައިގަތީ ވެސް މި ރަދުންގެ ރަސްކަމުގަ 1932 ވަނަ އަހަރު. The Order of the Dignified Rule of the Mulige Dynasty is named after Sultan Muhammad Shamsuddin, who ruled the Maldives in 1893 and between 1903 and 1934 of the Gregorian calendar. It was during His Majesty's reign that the first constitution of the Maldives began to be drafted, and it was during his reign in 1932 that it came into force. ހިޒް އެކްސެލެންސީ ސުލްޠާން ބިން ޢަބްދުއްރަޙްމާން އަލް މުރްޝިދަށް މި ޢިއްޒަތް އެރުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ، ސައުދީ ފަންޑުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތަރައްޤީއަށާ ރައްޔިތުންގެ ޢާންމު ޙާލަތު ކުރިއެރުވުމަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވެދެއްވާފައިވާ އަދި މިހާރުވެސް ވެދެއްވަމުން ގެންދަވާ އެހީތެރިކަމާ އެއްބާރުލެއްވުމުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ގޮތުން. His Excellency the President determined to confer this order on His Excellency Sultan bin Abdurrahman Al Murshid, reflecting on extensive efforts to advance the generous assistance and support extended by the Saudi Fund for Development towards the welfare and progress of the people of the Maldives. މިއާ ހިސާބުން މި ރަސްމިއްޔާތު ފެއްޓެވުމަށް އެމްއެންޑީއެފްގެ ބޭފުޅުންނަށް ދަންނަވާލަން. I request MNDF personnel to begin the ceremony. ދެން މި ދަންނަވާލަނީ ނިޝާން މުލީގެ ޝަރަފްގެ ޢިއްޒަތް ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ހިޒް އެކްސެލެންސީ ސުލްޠާން ބިން ޢަބްދުއްރަޙްމާން އަލް މުރްޝިދަށް އެރުވުމާ ބެހޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ޤަރާރު. بسم الله الرحمن الرحيم. الحمد لله مالك الملك ذي الجلال والإكرام. والصلاة والسلام على سيدنا محمد وآله وصحبه الكرام. އަހުރެން މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބުނެ އަންގަމެ، ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތަރައްޤީއަށާ ރައްޔިތުންގެ އާއްމު ޙާލަތު ކުރިއެރުވުމަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވެދެއްވާފައިވާ، އަދި މިހާރުވެސް ވެދެއްވަމުން ގެންދަވާ އެހީތެރިކަމާ އެއްބާރުލެވުމުގެ އަގު ވަޒަންކުރާ ހިނދު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާއިންނާ ޤާނޫނު ނަންބަރު 1/97، ދިވެހިރާއްޖޭގެ ޢިއްޒަތުގެ ޤާނޫނުގެ 3 ވަނަ މާއްދާއިން އަހަރުންނަށް ލިބިދޭ ބާރުގެ ދަށުން، ދިވެހި ދައުލަތުގެ މޫރިތިކަމާ އާރާއި ބާރުން އަވަދާނަކަން ލިބި، އަހުރެންގެ ސިއްކަ ޖަހާ ސޮއިކޮށްފައިވާ މި ޤަރާރުން، ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ، ހިޒް އެކްސެލެންސީ ސުލްޠާން ބިން ޢަބްދުއްރަޙްމާން އަލް މުރްޝިދަށް ދިވެހި ދައުލަތުން ނިޝާން މުލީގޭ ޝަރަފްގެ ޢިއްޒަތް އެރުވުމަށް އަހުރެން ކަނޑައަޅައިފީމެ. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين، والحمد لله رب العالمين. މި ޤަރާރުގަ ލިޔެ ސޮއިކޮށްފަ މިވަނީ ހިޖުރީ ސަނަތުން 4446 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ 16 ވަނަ ދުވަސް ކަމުގައިވި، މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 14 ވަނަ ދުވަސް ކަމުގައިވި ހޯމަ ދުވަހު ދިވެހިރާއްޖޭގެ ވެރިރަށް މާލޭގެ. މުޙައްމަދު މުޢިއްޒު. Now I shall recite the presidential decree conferring the Order of the Dignified Rule of the Mulige Dynasty on the Chief Executive Officer of the Saudi Fund for Development, His Excellency Sultan bin Abdulrahman Al Murshid. I, Mohamed Muizzu, President of the Republic of Maldives, hereby declare that, in recognition of extensive efforts to advance the generous assistance and support extended by the Saudi Fund for Development towards the welfare and progress of the people of the Maldives, pursuant to the powers granted to me under Article 115 of the Constitution of the Republic of Maldives and Section 3 of Law 1/97, vested with sanctity, might and honor of the Maldivian state, I hereby set my hand and affix the seal to confer on His Excellency Sultan bin Abdulrahman Al Murshid, Chief Executive Officer of the Saudi Fund for Development, the Order of the Dignified Rule of the Mulige Dynasty. Done at Male, the 16th day of Shawwal, 1446 of the Hijri calendar, corresponding to the 14th day of April, 2025 of the Gregorian calendar. Mohamed Muizzu. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ފުރުޞަތުގަ ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ހިޒް އެކްސެލެންސީ ސުލްޠާން ބިން ޢަބްދުއްރަޙްމާން އަލް މުރްޝިދު ނިޝާން މުލީގެ ޝަރަފްގެ ޢިއްޒަތުގެ ވެރިޔާއަށް ދިވެހި ދައުލަތުގެ ނަމުގައްޔާ ދިވެހިރާއްޖޭގެ ލޯބިވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ތަހުނިޔާއާ މުބާރަކްބާދީ ދަންނަވަން. ޝުކުރިއްޔާ. Thank you, His Excellency President Doctor Mohamed Muizzu. In the name of the people of the Maldives, I would like to take this opportunity to congratulate the Chief Executive Officer of the Saudi Fund for Development, His Excellency Sultan bin Abdulrahman Al Murshid, on the conferment of the Order of the Dignified Rule of the Mulige Dynasty. Thank you. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދައުލަތުގެ ފަރާތުން އަރުވާ ޝަރަފުގެ އިއްޒަތް އެރުވުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ވަގުތުން. އަދި މިގޮތުން ޝަރަފުގެ އިއްޒަތުގެ ގޮތުގަ އަރުވާފަ މި ވަނީ ނިޝާން މުލީގެ ޝަރަފުގެ އިއްޒަތް، އެއީ ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓުގެ އިސް ވެރިޔާ. އަދި މި ޝަރަފުގެ އިއްޒަތް މި ނިސްބަތްވަނީ ރާއްޖޭގެ ރަސްކަން ކުރައްވާފައިވާ ބޭފުޅެއް ކަމުގައިވާ ރަދުން އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީނަށް. އަދި މި އިއްޒަތް އެމަނިކުފާނަށް އަދި ސައުދީ ފަންޑުގެ ވެރިޔާއަށް އެރުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފައިވާ ގަރާރުގައި ބަޔާން ކުރައްވާފައިވަނީ، ސައުދީ ފަންޑަކީ ރާއްޖޭގެ ކުރިއެރުމާ ތަރައްގީއަށް އަދި ދިވެހި ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް ގިނަ ގޮތްގޮތުން ޚިދުމަތް ކުރައްވާ އަދި އެގޮތުގަ ސާބިތުކަމާއެކީ ކުރިއަށް ގެންދަވާ ފަރާތެއް ކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި ނިންމެވުމެއް ކަމަށް. އަދި މި އިއްޒަތް މި އެރުވިގެން މި ދިޔަ ދިޔުން ހަމަ ފާހަގަކޮށްލެވޭ. ސައުދީ ފަންޑަކީ ރާއްޖޭގެ ކުރިއެރުމާ ތަރައްގީއަށް މީގެ ކުރިންވެސް ވަރަށް ގިނަ ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދީފައިވޭ. އެއީ ރާއްޖޭގެ ރައްޔިތުންގެ ކުރިއެރުމުގެ އިތުރުން ރާއްޖޭގެ އުމްރާނީ ގޮތުން ކުރިއަށްގެންދާ އެކިއެކި މަޝްރޫއުތަކަށްވެސް ވަރަށް ދީލަތި އެހީތަކެއް ފޯރުކޮށްދީފައިވޭ. ޚާއްޞަ ގޮތެއްގަ މިހާރު ރާއްޖޭ ކުރިއަށްދާ އުމްރާނީ ބޮޑެތި މަޝްރޫއުތަކަށް ސައުދީ ފަންޑުން ދަނީ އެހީތެރިކަން ފޯރުކޮށްދެމުން. ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާފަ މި ވަކިވެލަނީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ރައްކާތެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.